మొట్టమొదటిసారి రైల్వే స్టేషన్లో నేను సుసైన్ చూసినప్పుడు నేనెవరో తనకు తెలియకపోయినా తెలుసని చెప్పింది. కానీ ఇప్పుడు ప్రాణానికి ప్రాణంగా ప్రేమించి కూడా నేనెవరో తెలియదంటోంది. నన్నెక్కడ మర్చిపోతానో అని తను పడ్డ ఆవేదన ఉందే, పాపం సుసి. తను నన్ను మర్చిపోయినా నేను వదులుకోనని సుసి నమ్మింది. నేను సుసిని వదులుకోలేను, తన నమ్మకాన్ని వమ్ము చేయను. వస్తాను సుసి, నీకోసం తప్పకుండా వస్తాను. బాలు తప్పించుకున్నాడన్నా, చావాలరా వాడు, చావాలి. సార్ ప్లీజ్ మీరు అనవసరంగా టెన్షన్ అవ్వకండి. ప్రాబ్లం మీకు అతనికి కాదు, అతనికి సుశీకి. ఇలా చూడరా, నీ అదృష్టం బాగుండి సుశీ ఇక్కడికి రాగానే దానికి పూర్తిగా నయమైంది. అది మెడ్రాస్కి వెళ్ళటం, వాడితో ప్రేమలో పట్టడం, ఇవన్నీ దానికి ఏమీ గుర్తులేవురా. ఆ వెధవికి పిచ్చి పట్టి సుశీ సుశీ అంటూ వీధి వెంబడి పడతాడు చూడు, వదిలేయరా వాడిని. వదిలిపెట్టాను, వాడు ప్రాణాలతో ఉన్నంత వరకు ప్రాబ్లమే. యూ విల్ బి ఆల్ రైట్. థ్యాంక్ యూ. థ్యాంక్ యూ. హలో, నేను బాలుని మాట్లాడుతున్నానన్నా. బాలు, ఎక్కడున్నావు? బెంగళూరులో. ఓ, సుశీని చూసావా? కలిశానన్నా. సుశీ నన్ను మర్చిపోయింది. ఓ గాడ్, క్యూర్ అయి ఉంటుంది. మర్చిపోయిన పాస్ట్ 3 years గుర్తుకొచ్చుంటుంది, నిన్ను మర్చిపోయి ఉంటుంది. నీ గురించిన జ్ఞాపకాలు వచ్చినా రావచ్చు, రాకపోయినా రాకపోవచ్చు. ఈ సిచ్యువేషన్లో తనకు నువ్వెంత ఎక్స్ప్లెయిన్ చేసినా సరే అసలు అర్థం కాదు. నువ్వు ఫోర్స్గా వెళ్ళి నేనే నీ లవర్నని చెప్పినా నిన్ను ద్వేషించే అవకాశం ఉంది. ఏనాటికైనా నా జ్ఞాపకాలు తనకు గుర్తుకొచ్చి నేను లేనని తెలిస్తే చచ్చిపోతుందన్నా, వదిలేమంటావా? నీ బాధ ఏంటో నాకు అర్థమైంది బాలు. మనిషిని నువ్వు ప్రాణంతోనూ స్పర్శతోనూ చూస్తున్నావు, నేను ఒట్టి మాంసం రక్తంతో చూస్తున్నాను. ఏంటన్నా నువ్వు అనేది? బతకరని నేను హోప్స్ వదులుకున్న వాళ్ళందరూ బతికి బయటపడతారు. అంతా దేవుడి దయ నేనంటాను, అది ప్రేమ వల్ల నువ్వంటావు. నేను దేవుణ్ణి నమ్ముతున్నాను, నువ్వు నీ ప్రేమను నమ్ముకో. ఎందుకంటే 2 ఒక్కటే. ఓం శతమానం భవతి శతాజ పురుష సదేంద్రజహాజ సేవేంద్రజే ప్రతిష్టతి. ధనం ధాన్యం వశం భగపుత్ర లాభం సదసం మత్సరం దీర్ఘమాయు సర్వాభీష్ట ప్రసాద ఫల సిద్ధిరస్తు. సుసి, ప్రదక్షిణలు చేసొస్తానన్నా. రండి వెళ్దాం. ఆ రోజు ఇన్సల్ట్ చేసి మాట్లాడుతున్నా చూసారా? అరే, నిన్ను చూసి ఎండాళ్ళైంది. హే చింటు, నువ్వు సూపర్ మ్యాన్ వా. చింటు గడి ఫస్ట్ బర్త్డే రోజున కలుసుకుందాం, ఎలా ఉన్నావు? నువ్వు పిలిస్తే మాట్లాడాలి, తిడితే పడాలి. నువ్వే ఫ్రెండ్వే, ఇంకెప్పుడు నన్ను పలకరించాలని చూడకు. గుడికొస్తే 3 చేసింది. నేను గుర్తున్నానా? మెడ్రాస్ రెస్టారెంట్లో సుసీతో చూసింది మిమ్మల్నిగా. మీతో కొంచెం మాట్లాడాలి. ఓ 5 minutes. సంతోషం అనేది ఆ కొద్ది రోజులే తను అనుభవించింది. నన్ను వదిలేక బాలు అంతా నేర్చి నేడుపు నా గుండెల్ని అలా పిండేస్తోంది. ఇవేమీ తెలియకుండా పాపం అండి తను. మిమ్మల్ని తలుచుకుంటేనే పాపం అనిపిస్తుంది. నేనెవరో తెలియనట్టు బిహేవ్ చేయగానే నాకు చాలా బాధేసింది. కానీ మీ ప్రేమ పెళ్లి వరకు వచ్చి నాకేమనాలో తెలియటం లేదు. మీకు ఎలాంటి హెల్ప్ కావాలన్నా చేస్తాం, కానీ వాళ్ళ నాన్నకేం తెలియకూడదు. ఆయనకి తెలిస్తే మమ్మల్ని చంపేస్తాడు. అరే, వాళ్ళ నాన్న పెద్ద మ్యాటర్ ఏం కాదండి. ఏ, ఇప్పుడు కూడా నేను ఒంటరిగానే వచ్చాను. మా అమ్మకి, నాన్నకి, ఫ్రెండ్స్కి, ఏరియాలో ఎవరికి సుశీకి లాంటి ప్రాబ్లం నన్ను మర్చిపోయిందని తెలియదు. తెలిస్తే అల్లాడిపోతారు, తెలియకూడదు కూడా. సుశీ వాళ్ళ నాన్న ఫేస్ చేయడానికి నేను ఒక్కడే చాలండి, మీకు ఎలాంటి ప్రాబ్లం రాదు. వాళ్ళ నాన్నగారిని మేనేజ్ చేయగలరు, కానీ సుశీకి అర్థమయ్యేలా ఎలా చెప్పగలరు? తను అర్థం చేసుకుంటుంది, నాకు నమ్మకం ఉంది. वो दोनों कहाँ है पता नहीं ना, मालूम नहीं। हाय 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 रा। Did you give it to Susie? ఇంకా ఇవ్వలేదు, అన్నిటికీ లేట్ అయినా ఎవరా చెప్తాను ఇవ్వయా। ఏయ్ వెయిట్ వెయిట్ వెయిట్, ఏంటి ఇచ్చేది? సర్ప్రైజ్। హే కూల్ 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 కూల్, ఏంటిది? గివ్ యు హ్యాండ్ Susie, జాపు Susie, Susie జాపు త్వరగా। ఓకే, ఎలా ఉంది? ఫైన్। హే వెరీ నైస్, ఇది ఎప్పుడు కొన్నావు? నేను చెప్తాను, అది నేను ఇచ్చిన గిఫ్టే Susie। బి అంటే బాలు, నా పేరు। ఏ నువ్వు నువ్వు ఫంక్షన్లో గొడవ చేసిన వాడివేగా? ఇంట్లో నువ్వు నన్ను తిట్టినప్పుడు నాకు అర్థం కాలేదు Susie, షాక్ అయ్యాను। తర్వాత డాక్టర్కి ఫోన్ చేసి అడిగిన తర్వాతే అర్థమైంది। గొడవ చేయకు, మర్యాదగా వెళ్ళు। నీతో ఒక విషయం చెప్పాలి Susie। ఏ నేనెవరో తెలియక నువ్వు నాతో ఇలా మాట్లాడుతున్నావు, నువ్వు నాతో మాట్లాడినట్టు మా నాన్నకు తెలిసిందో? వెళ్ళిపో। Susie, ఒక్క నిమిషం ఆగు Susie, ఆగు Susie। ఏయ్ Susie, నేను చెప్పేది చూపి। ఏయ్ ఏయ్ ఏంటి గొడవ చేయడానికి వచ్చావా? ఐ విల్ కాల్ ద పోలీస్। నేను చెప్పినా నీకు అర్థం కాదురా, నేను చాలా టెన్షన్లో ఉన్నాను, అర్థమైందా? పో। Susie, ఒక్క నిమిషం, నన్ను చూసి అలా భయపడకు Susie, నేను పిచ్చోండి నేను కాదు Susie, నీతో కొంచెం మాట్లాడాలి అంతే। రా Susie, భయపడకుండా రా Susie। చూసుకొని రావచ్చు కదా, వేసుకో। నీకేం కావాలి? వెళ్ళిపో ప్లీజ్। ఇప్పుడు వదిలేసి వెళ్ళిపోయాను అనుకో, తర్వాత ఇంకో రోజు వచ్చి ఎందుకు బాలు నన్ను వదిలేసావు, నా షర్ట్ పట్టుకుంటే అప్పుడు నేనేం చేయను? నిజంగా నువ్వెవరో నాకు తెలియదు। అయ్యో నీకు తెలియదని నాకు తెలుసు Susie, అది చెప్పడానికి నేను వచ్చాను। నువ్వు చెన్నైకి వచ్చావు Susie, నువ్వు నేను లవ్ చేసుకున్నావు। నిజంగా నేను కొంచెం అజాగ్రత్తగా ఉండేసరికి మీ నాన్న నన్ను కొట్టి పరిస్థితిని తీసుకొచ్చేశాడు। నువ్వు చెప్పేది నిజమే అయి ఉండొచ్చు, నువ్వు నన్ను ప్రాణానికి ప్రాణంగా ప్రేమించుండొచ్చు, ఇవేమి వద్దు ప్లీజ్। మా నాన్న గురించి నీకు తెలీదు। ఎప్పటికీ భయం పోదా? ప్రతి విషయానికి భయం, ఎవరిని చూసినా భయం। మీ నాన్న నిన్ను భయపెడుతూ పెంచాడు, అదే నీ సమస్య। ఎందుకు భయపడుతున్నావు Susie? ఏం చేయగలడు మీ నాన్న? చంపేస్తాడా? చంపని చెప్పు Susie, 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 నా మీద నమ్మకంతో అన్నావు కదా Susie, నేను మర్చిపోయినా నన్ను వదలొద్దని ఏడ్చావు కదా Susie, అది మర్చిపోయేటైనా వీళ్ళు దాక్కోమంటావా? ఏం Susie, నేను లేకుండా నువ్వు బతకలేవు Susie, నేను నిజంగా చెప్తున్నాను, దయచేసి నమ్ము Susie। రేయ్ లేపేంట్రా వాణ్ణి। Susie, నేను ఇంతగా చెప్తున్నా నీకు నమ్మకం రావట్లేదా? Susie, Susie, అతను వదిలేండి నాన్న ప్లీజ్। Susie, Susie, పద వెళ్దాం। నాన్న అతను పిచ్చోడేం కాదు। Susie, వెళ్ళొద్దు Susie, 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 ఆగు। ఓ చెలియా నీలోనే నేనున్నా, ఓ బోగే ఓ చెలియా నీ ఎదలో దాగున్నా, గడిపాను నీతో బతుకైన కాలం, చెదిరే కలలా కరిగే కలకాదు గతము, నిజమైన వరము అంటూ తెలిపే ఊపిరే, నువ్వు దూరమైతే తానుండనంటూ ఓదానా ప్రాణం, ఓ బోకే ఓ చెలియా నీలోనే నా ఉదయమే దాగెనే నీ సందెలలో నా గుండె సడియాగెనే నీ అందెలలో నీను చేరో చిరువరమే కోరింది నా పయనం దూరాల తారా తీరం అయ్యింది నా గమ్యం కళ్ళెదుట నేనున్నా లేకున్నా ఓబోకే ఓ చెలియా నీలోనే నేనున్నా ఓబోకే ఓ చెలియా నీ ఎదలో దాగున్నా కలలాంటి నీ ప్రేమనే కరిగించనులే చితినైన బతుకవ్వదా నీ జ్ఞాపకమే అరచేత దాగిన నీరై తాగింది మన స్నేహం శిశిరాన కోయిల గానం పాడింది నా మౌనం నీ మనసుతో చూడు ఆ మనసునే నేను ఓబోకే ఓ చెలియా నీలోనే నేనున్నా ఓబోకే ఓ చెలియా నీ ఎదలో దాగున్నా.